দেখি অনো কুনু সলিউশন দেয়নি। ও ভাই। কিতা ভাই? আমি কিচ্ছু খাইলে ভাই, আমার হজম অয় না রে বাবা ভাই। এখন খালি কিতা বমি ভাব তে তো ডাক্তারর গেছে যাইতা। ডাক্তারর গেছে গেছলাম ভাই, পরীক্ষা দিলাইছি। দেই ওবা দেও চাইন দেখি। ইটা তো ওয়াশ করা লাগবো, বও অনো, বও। কিতা তো? ওই ধরিস। ধরছি, শক্ত করি ধরিস। ধরিস। ওয়াশ করা লাগবো। ও মাই, ও মাই, ইটা কিতা তো? ও মাই গো মাই, ও মাই, ইটা কিতা তো? ও মাই, ও মাই, আমার লাগবো না। ও মাই, ইগু কিতা সারা হারাইতে নি আমার গলা? সারা না হারাইলে ওয়াশ অইতো না তো। ই কিতা গো? ও মাই গো মাই, আমি কই থাকি পাগল ভাই? ভাই, সেলুন একটা বালা। বুঝতা হে। ভাই, আমার ইন্ডিয়া থাকি একজন মানুষ আইছইন চুল কাটতা। জি ও, বউক্কা। আচ্ছা, তাড়াতাড়ি লইও ভাই, জি। তাইন আবার ইন্ডিয়া যাইতা। ওই কিলা কাটতা? मेरा बाल चुट चुट করে काटता है। দূর মিয়া। কমিন্দি জবার জায়গায় কেন নি? উঠো, যাও। পাগল ছাগল যেতা আছইন সব আমার দরবার অয়। क्या बोलता है? नहीं बुझता है, नहीं बुझता है। দূর মিয়া, ইন্ডিয়াত মানুষে চুলরে বাল কয়, তুমি কিতা করলা? আমার মানুষটা কাটাই দিলা। ওই নি, ইয়া আল্লাহ, কাস্টমারে খুয়াইলা রে, ইস। ইগো দোকানদাররে মারিয়া নেওয়া যায়নি। বালা নি ভাই? ও ভাই, বালা। ভাই, আমারে চিনইন নি আপনে? না, না, চিনি না ভাই। আমার ভাইরে চিনইন নি? না, না, চিনি না। আমার চৌদ্দ গুষ্টিরে চিনইন নি? চিনি না ভাই। ইগুর দাম কত ভাই? 100 টাকা। তো ওগুতা খাতাত লেখি লউক্কা। ও ভাই, আমি চিনি না, জানি না, আমার কাছে পাগলামি, যাও না, ঠিক হয়ে গিয়া। জিনিসটা বুঝতে আসলা রে বাবা। বুঝা আইজ ইগু কাস্টমার। ও কারিগর ভাই, দুইটা রুটি ধরো বা। দিরাম ভাই। ও ভাই, হুনি যাও। ও ভাই, হুনি যাও, হুনি যাও। কিতা ভাই? কি জাত তেল দি খাইবায়? তেল আবার কি জাত বা? সয়াবিন তেলর আছে ভাই এখান 20 টেকা, আর ডিজেল তেলর এখান আছে 60 টেকা। ও ভাই, ডিজেল তেল কিতা? ওই যে বড় ট্রাক চলে না নি ভাই, ওটার তেলর লিটার 80 টেকা, সয়াবিন তেলর দাম বেশি। ও রে, মেয়ে কিতা, মাছ মারাইতা করি খাওয়াইয়া লোক দোস্ত তুমি। বুঝলাম। বেলকা লাগাইছো না ভাই, দোকান লাগাও, দোকান মাছ মারাইতা করি লোক দোস্ত তুমি। কিওর মানুষ মরতা? তুমি খাওয়া চিনো নি মিয়া? না, খাওয়া চিনি মিয়া, চিনি তোমার দোকানো। যাও, এটা কাস্টমার দোকানে বারো। ও দোকানো মোবাইলর লক ছুটাই দিও। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ও মোবাইলটাত লক লাগি গেছে, আমার বাচ্চা টিপাইয়া ভাই লক লাগাই দিছে, ওগুতা একটু ছুটাইয়া দেইন। তে মোবাইলর দোকানো যাও। মোবাইলর দোকানো না রে বাবা, ইনো দেখিলা রে বাবা। আচ্ছা, তো ভাই দাও। দেখো রে বাবা, ভাই, আমার খুব বেজালো পড়ি গেলাম তো। আচ্ছা, তুই দিলাম তো। ওই লও, লক ছুটাইয়া দিছি। ও ভাই, ই কিতা করলা রে বাবা? ও তো ছুটাইয়া দিছি, তুমি কই ছুটাইয়া দাও, ছুটাইয়া দিছি। দূর রে বাবা, মোবাইল দুই পার্ট। ওই বো যাও, তুমি হইছে, পার্ট ওই বনি, কিতা মাতে? ওই বো। বুঝলাম। মাজনরে ছুটি কইলে ছুটি দেয় না, কুনু গাড়ি আইলে গ্লাস ভাঙ্গিয়া পারে বিনাশ। ওই, ওই, ই কিতা কইলা? আমার গ্লাস ভাঙলে কিতা? আমি গাড়ি কাম করতাম। তে ওয়াকশা ভাই, হরন দেওয়ার জাগা নি? হরন দিতে আমার গ্লাস ভাঙি দিবে, তোর গ্লাস। তো আমি ভাঙিছি, আমার মনে কইছে, যা। আই খুব অসুবিধা হইব কইলাম আই। যা, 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 অন্য কাম গিয়া কাম করা। তো বেঙ্গলি দিকে যাইছো। আইজকুরর কাম অইলো খালি পান চুরি। পান চুরি কিলা করেন আমি জানি না তো। তুমি জানো না তে কিতার লাগি আইছো? না রে ভাই, আমি জানি না ইতা। তে তোমার চাকরি নাই, যাও উঠো। ওটা খাসিয়া বেটিন্তে যেত মারবো, এত বুঝবায়। এইগো আমি বুঝমু নে, পান চুরি কিলা করো, ওখানো চিনি। খাইছো না তো বাদাম, খাইলে বুঝবায়। ওই যে ইয়ার, আমি ওই যে পান চুরি কিলা করো। কিচ্ছু চিনে না, ইয়া আমার লগে উস্তাদি করে। দেখি ও দোকানো পাইনি। ভাই, সিগারেট একটু ওড়িয়া খাউক্কা, ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর। সরি ভাই। ওই, ভাই, এটা ডাস্টবিন দিছে। ই কিতা বা? কিতা হইছে বা? কইলা নু বা, ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর। ও, তো ধূমপান তো স্বাস্থ্যের জন্য ক্ষতিকর, আমি তো ডাস্টবিন খাইয়ার। যাও মিয়া, যাও, কই থেকে পাগল ছাগল হয়ে গেছো, যাও। বুঝলাম না। আইজও দেখি আর দোকানো কেউ নাই, দেখি ইটা আরো খান নেই কি স্টক করে লিমু নিয়া। ও বা, ও ভাই, ও সাইন। কিতা ডেইলি বা? তাই ইটলিয়া কই যাও? ও, পেশাব করতাম ভাই, কুলুপ লই। কোন জায়গা? আসান দেখতাম চাই, আসান। কি কিতা কও বাবা, ইটা দেখা লাগে নি রে বাবা, হয়, হয়। দেখানোর লাগি। কোনো নি, ইট নেওয়া জায়গা শুরু করে নিয়ে স্টক করে তুই গিয়া। ও ভাই, সাইন। ও মাই গো ভাই, ও মাই।